హలో ఫ్రెండ్స్, చూసారా అండి వర్షం చేసిన బీభత్సం. మా నెట్ ఇక్కడ పడిపోయిందండి. రాడ్ పడిపోవడం వల్ల బ్లాక్ నెట్ వంకాయ చెట్టు మీద పడిపోయిందండి. ఇదంతా ఆరెంజ్ చెట్టు అండి, పడిపోయి గోళం కూడా విరిగిపోయిందండి ఇక్కడది. మళ్ళీ వెనకాల రోజ్ ప్లాంట్స్ ఉన్నాయి, అవి పడిపోయింది నెట్ దాని మీద. రోజ్ ప్లాంట్స్ విరిగిపోయాయి. ఇదిగోండి చూడండి ఎలా ఊడొచ్చిందో రాడ్ కంప్లీట్గా. తర్వాత ఏమో ఈ ముందుకి నెట్ అలా పడిపోయాయండి. మొత్తం మొక్కలన్నీ విరిగిపోయాయండి సగానికి, గులాబీ మొక్కలన్నీ. అవన్నీ కట్ చేసుకున్నానండి కష్టపడేది. ఇదంతా ఇరిగిపోయిందండి. కటింగ్లు అలా ఏలాడుతూ ఉన్నాయండి మొక్కలంతాని. చూడండి, అదేమో వెనక వైపు వెళ్తే రెండు వైపులో అటాచ్మెంట్ ఉందండి, రెండు వైపులేమో పడిపోయిందండి. అది పడడం వల్ల మొత్తం మొక్కలన్నీ ఇలా అయిపోయాయండి. ఇప్పుడు అవేమో ఫిక్స్ చేయడానికి మళ్ళీ ఎప్పటికవుతుందో. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.